హాయ్ అండి, వెల్కమ్ టు లక్ష్మీ నవనీత కిచెన్. చికెన్ పకోడీ ఎలా తయారు చేసుకోవాలో చూద్దామండి. ముందుగా చికెన్ అండి, అలాగే ఒక స్పూన్ ఇప్పుడే దంచినదండి, ఇది ఫ్రెష్గా దంచిన అల్లం వెల్లుల్లి పేస్టు, ఒక స్పూన్ కారం, కొద్దిగా పసుపు, ఒక స్పూన్ ధనియాల పొడి, హాఫ్ స్పూన్ జీలకర్ర పొడి, కొంచెం గరం మసాలా, టేస్ట్కి సరిపడా సాల్ట్, ఉప్పు అండి మీ టేస్ట్కి తగ్గట్టు వేసుకోండి. కొద్దిగా బియ్యం పిండి అండి, ఒక స్పూన్ వరకు వేస్తున్నాను. అలాగే ఇది 2 టేబుల్ స్పూన్స్ అండి కార్న్ఫ్లోర్, ఒక స్పూన్ అండి ఆయిల్, కొంచెం ఆయిల్, ఒక ఎగ్ అండి. ఇప్పుడు వీటన్నిటిని కూడా బాగా చికెన్కి పట్టేలా కలుపుకోవాలండి. కొద్దిగా ఫుడ్ కలర్ అండి, కొంచెం ఫుడ్ కలర్ వేస్తున్నాను. ఇది ఆప్షనల్ అండి, మీకు నచ్చితే వేసుకోవచ్చు, లేకపోతే లేదు. చూసారు కదండి, బాగా కలిపేసుకున్నాం కదా. దీన్ని ఇలాగా ఒక 2 గంటలు ఫ్రిడ్జ్లో పెట్టుకోవచ్చు, లేదంటే బయటే పక్కన పెట్టేసి ఉంచేయండి. తర్వాత దీన్ని డీప్ ఫ్రై చేసుకుందాం. ఇప్పుడు బాండీ పెట్టుకుందామండి. 2 గంటల తర్వాత చికెన్ని ఫ్రిడ్జ్లో పెట్టినా పర్వాలేదు, బయట ఉంచినా పర్వాలేదు, చెప్పాను కదా. ఇలా ఉందండి. ఇప్పుడు దీన్ని డీప్ ఫ్రై చేసుకుందాం. కాకపోతే నేను ఎక్కువ ఆయిల్ కాకుండా కొంచెం ఆయిల్తోనే డీప్ ఫ్రై చేస్తున్నానండి. వాడిన ఆయిలే మళ్ళీ మళ్ళీ వాడితే అంత టేస్ట్ ఉండదు కదా, అందుకని. ఇప్పుడు పొయ్యి వెలిగించుకుందాం, ఆయిల్ హీట్ ఎక్కనిద్దామండి. ఇప్పుడు చికెన్ పీసులు ఉన్నాయి కదండి, వీటిని ఒక్కసారి కలుపుకోవాలి ఇలాగా. ఆయిల్ ఫస్ట్ ఎక్కువ హీట్ పెట్టుకోండి. తర్వాత మనం చికెన్ పీస్ వేసిన తర్వాత మంట తగ్గించి మీడియంలో పెట్టుకోండి, ఎందుకంటే కలర్ చేంజ్ అయిపోతుంది కానీ లోపల ఉడకదు మళ్ళీ చికెన్, అందుకని. మీరు డీప్ ఫ్రైకి పెడతారు కదండి పాను, దానికి సరిపడా ఆయిల్కి సరిపడా వేసుకోండి చికెన్, అంతకుమించి ఎక్కువ వేసుకోకండి. దీన్ని మంచి కలర్ వచ్చేదాకా వేయించుకుందామండి, మంట తగ్గించుకుందాం. చూద్దామండి ఒకసారి. ఇప్పుడు ఇంకో పక్కకు తిప్పాం కదండి, దానివైపు ఇంకో పక్కను కూడా బాగా వేగనిద్దాం. మంచిగా కలర్ వేగేదాకా, కరకరలాడితే వేగేదాకా వేయించుకోవాలండి. ఇప్పుడు ఇవి అయిపోయినాయి అండి, తీసేద్దాం. ఫ్రై అయిపోయినాయి. ఇలాగే మళ్ళీ మిగిలిన చికెన్ పీసులు ఉన్నాయి కదండి, వాటిని ఫ్రై చేసుకుందాం. ఫ్రై అయిపోయింది చికెన్. స్టవ్ కట్టేద్దాం. చూసారు కదండి, ఎంతో టేస్టీగా ఉండే చికెన్ పకోడీ రెడీ అయిపోయింది. ఒకసారి మీరు కూడా ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్స్లో చెప్పండి. తప్పకుండా ట్రై చేయండి, మీ ఫ్యామిలీ అందరికీ కూడా నచ్చుతుంది. చాలా సింపుల్గా అయిపోతుంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే
లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేసి ఆల్ అనే ఆప్షన్లో పెట్టుకుంటే నేను చేసే ప్రతి వీడియో నోటిఫికేషన్ మీ దాకా వస్తుందండి. థ్యాంక్స్ ఫర్ వాచింగ్.